BJ 구계십니다. 오늘은 무엇을 할 거냐면요, 이 스티링 치즈, 어제 산 그때 산 스티링 치즈를 한번 무슨 신기하고 재미난 실험을 해보도록 하겠습니다. 무슨 실험이냐면 BJ 트리거님이 말해주시기 바랍니다. 네, 오늘 할 실험은요, 무슨 실험이냐면요, 이 맛있고 고소한 스트링 치즈를 딴 다음 전자레인지에 녹이면 이 스트링 치즈가 이렇게 결결이 되잖아요. 그게 아직도 살아있는지를 실험해보도록 하겠습니다. 렛츠고! 네, 이제 이렇게 스트링 치즈를 깠어요. 이걸 한번 모양을 만들어 보도록 하겠습니다. 네, 한번 지금 시작해보도록 하겠습니다. 네, 여기 전자레인지가 이렇게 준비되어 있고요. 네, 이렇게 돼 있어요. 넣어주십시오. 이거 모양을 만들어야죠. 네, 이렇게 사람 모양을 만들도록. 네, 제가 만들도록 하겠습니다. 아닙니다. 제가 만들어줄게. 네, 이 형은 좀 못 만들어가지고 지금 왜 등으로 가리고 있나요? 이렇게 결국을 찢어가지고 조용히 해주십시오. 머리카락을 만들도록 하겠습니다. 머리카락을 만들고 있고요. 네, 이거 좀 시끄러울 수도 있습니다. 양해 부탁드립니다. 이렇게 머리결을 만들고 있는데 이렇게 좋은 머리 스타일이 아니고 약간 이상한 그 와중에도 먹는 BJ 트리거님. 네, 이렇게 깎고 이게 머리고요. 그 다음은 저가 데코하겠습니다. 그 다음에 이렇게 반띵을 해야겠죠. 짜잔. 그 다음에 이제 BJ 쿠케님이 한번 특별히 팔을 제작하도록 하겠고, 이건 발입니다. 팔? 네. 팔은 이제 팔 없는 그냥 장애인이라 하고요. 네, 그냥 발을 잠시만 기다려 주십시오. 네, 잠시만 기다려 주십시오. 젓가락이 있죠. 이 은수저로 눈을 만들어야죠. 네, 이걸 녹아야 되니까 녹으면 어떻게 되는지 그걸 실험해보는 거니까 눈이 안 만들어지네요. 저도 엄청 궁금하네요. 얘 눈이라고 생각해 주십시오. 맛있어요. 네, 한번 이제 여기 접시에 올려놓도록 하겠습니다. 약간 이게 솔직히 말해서 이게 좀 살 모양이에요. 사람 모양이 아니죠? 그러면 전자레인지에 넣어보도록 하겠습니다. 이게 녹는 거니까 한 몇 분 정도 하면 되죠? 몇 분 정도? 30초 해볼까요? 네, 이렇게 는 상태죠. 네. 닫고 이제 네, 지금 이렇게 이거를 30초를 돌려보도록 하겠습니다. 아우, 3분으로 했다. 뭐 나중에 30분을 끝내면 되겠지. 네, 원래 BJ 트리거 2분 30초 되면 멈추도록 하겠습니다. 30초, 34, 34, 32, 31, 32. 하는 소리. 네, 지금 이렇게 끝냈는데 모양 어떨지 참 기대되고요. 이게 뭐예요? 잠깐만 올려놔봐. 잠깐. 이게 뭐죠? 문 닫아주시고. 이게 뭐예요? 지금 제가 분명히 이걸 해놨죠. 사람 모양 머릿결을 다 만들어 놓고 다리까지 다 만들었는데 지금 머릿결은 하나도 없고, 이게 팔인가요? 아니, 이게 머릿결이네요. 네, 이제 저가 설명하도록 하겠습니다. 이게 머릿결. 이게 원래 저가 하는 건데 형아가 설명하네요. 네, 일단 이거는 그냥 이거는 저가 이렇게 다 해놨는데 이게 다 녹으니까 다 합쳐져 있는 거죠. 그래서 이거는 이런 것만 다 돼 있고 일단 다 녹은 상태입니다. 네. 일단 한번 먹어보도록 하겠습니다. 시식카! 네, 이렇게 이걸 먹어보도록 해야겠죠. 일단 숟가락으로 이거를 긁어서 해보도록 하겠습니다. 잠깐만. 어려워요, 이게 생각보다. 네,
해설해 주시기 바랍니다. 이게 무엇인지. 네, 이거는 형아가 지금 무엇을 하고 있냐면 이걸 다 긁고 있는 중입니다. 이게 원래 딱딱 붙는데 이게 원래 다 붙어 있으니까 형아가 손재주가 좋기 때문에 이렇게 좋게 뜯었습니다. 빠밤. 비주얼 보십시오. 와. 네. 네. 할머니. 조용히 해주십시오. 네, 이거 조용히 이렇게 좀 시끄러운 거 좀 양해 부탁드립니다. 엄청 양해 부탁드립니다. 원래 우리 집이 좀 소란스러워가지고. 네, 이렇게 됐죠? 이거면 이제 이거를 반띵을 하도록 해야죠. 아니, BJ 쿠키님 다 먹어야죠. 저도 조금 BJ. 네네, 감사하겠습니다. 뭐 지금 한번 먹어보도록 하겠습니다. 렛츠고! 네, 이렇게 한번 먹어보도록 하겠습니다. 와, 진짜 마음 콩닥콩닥하네요. 일단 먼저 이렇게 한번 잘라보도록 하겠습니다. 그냥 손으로 집어 먹어요. 이게 바삭바삭해졌네요. 한번 먹어보도록 하겠습니다. 이걸 한번 먹어보도록 하겠습니다. 진짜 추하게 먹는 건가요? 네. 빨리 말해주세요. 이 맛은요, 그냥 그 맛인데 좀 더 쫀득쫀득해졌습니다. 네. 이번엔 저도 조금 먹어봐야겠죠? 찍어주시기 바랍니다. 머리 부분 조금 뜯어가지고. 어이가 없다. 완전 맛있네요. 근데 원래 없었던 그 위에 짠맛, 아니 치즈의 짠맛이 나요. 그리고 좀 더 쫄깃쫄깃해요. 이제 쿠키님이랑 비슷하고요. 일단 결과적으로 맛있는 거는 사실입니다. 상세히 설명해드리자면 아직 좀 남아있기 때문에 한 번 더. 반띵 해주시기 바랍니다. 너무 맛있어요. 네, 한번 반띵했습니다. 일단 먼저 이걸 한번 이렇게 후추도 있네요. 이게 짠 느낌이. 아, 이게 후추가 아니라 이게 눈이에요, 눈. 아, 눈이구나. 이게 치즈. 눈이에요, 지금. 근데 이거 더 상세히 설명, 아까는 좀 잘 설명 못 드렸습니다. 이제 한번 좀 잘 설명드립니다. 고급 레시피처럼. 근데 이 맛은요, 쫄깃쫄깃하고요. 처음에 없었던 맛이 여기서 배우면 더 나는 것 같습니다. 네. 지금까지 BJ